วัสดีครับพ่อแม่พี่น้องครับ มื้อนี้นะครับ ผมอยู่ที่ตลาดนัดแยกการช่าง อำเภอกันทรลักษ์ จังหวัดศรีสะเกษครับ มื้อนี้พาพี่พาน้องนะครับ ย่างเลาะสอบถามราคาคือเก่าครับ อัปเดตราคาวัวครับ จะขึ้นหรือจะทรงโตครับพี่น้องครับ แต่ว่ามื้อนี้ตามที่สังเกตเบิ่งนะครับ เวียดนามหลายๆ ครับพี่น้องครับ เดี๋ยวเฮาสิย่างเลาะตลาดนำกันครับ นี่ครับพี่น้องครับ จุดฮอยซานของถืก สวัสดีครับผม ครับ สวัสดีครับ สวัสดีครับ มื้อนี้เป็นจังได๋มื้อนี้ตลาด ตลาดก็เงียบๆ ครับ เงียบๆ แม่น ใส่ของเฮาเนี่ย ใส่ของเฮา เหลือแม่สาวอยู่นะครับ แม่สาวนะครับ เป็นเงียบๆ เด้อครับ นี่ฮอยซานเพิ่นว่าเหลือตัวหนึ่งแม่สาวครับพี่น้อง โอ้ มื้อนี้ฮอยซานคือได้ของงามมาเนี่ย ว่าเท่าไหร่หน่อยครับ 14,500 14,500 ครับพี่น้องครับ ฮอยซาน โครงสร้างดี ๆ โครงสร้างใหญ่ งัวเลี้ยงเนาะ เป็นงัวแฝดได้ขายคูณไป โอ้ เป็นงัวแฝดพันธุกรรมนี่เอาไปเลี้ยงบ่น่า บ่แน่ แม่น อาจจะได้แฝดคือกันนะครับพี่น้องครับ เป็นงัวแฝด เป็นงัวแฝด เจ๊บุ๋ม มานี่หน่อย 14,500 ครับพี่น้องครับ นี่ล่ะ เอามื้อนี้เอามาตัวมื้อนี้ เอามาห้า เอามาห้า เหลือหนึ่ง เหลือหนึ่ง เหลือหนึ่งนะครับพี่น้อง มื้อนี้มาบ่ทันครับพี่น้องครับ ครับ มื้อนี้มาบ่ทันก็เลยบ่ได้เบิ่งของฮอยซานนะครับพี่น้องครับ เหลือตัวเดียว ขายอยู่บ้านนำ ขายอยู่บ้านนำแน่ ครับ บ่าเบิ่งบ่ทันนะครับพี่น้องครับ มื้อนี้ของฮอยซาน ฮอยซานขายแต่บ้านบ่ แม่น ขายแต่หมู่บ้าน ขายแต่หมู่บ้านนะครับพี่น้องครับ ตลาดถือว่าใช้ได้เลยนะครับ ฮอยซานบ่เหลือของครับ เหลือตัวเดียว อ้าว ฝากเบอร์นะ ฮอยซานมีตัวเดียวมื้อนี้ 064 064 912 ครับ 1078 ครับผม อยากได้ของถืกโทรมา ครับ ฮอยซานจัดให้ครับพี่น้องครับ อยากขายก็โทรมา ครับผม นะครับ ราคาตรงกัน ขายซื้อให้เบิด ครับ ครับ มื้อนี้มันหมานครับพี่น้องครับ ครับ ครับ ครับผม สวัสดีครับ อันนี้ฮอยซานครับพี่น้องครับ นี่บรรยากาศฝั่งนี้กับคนหลายครับพี่น้องครับ แต่พืชสะอยู่พี่นะ เอ้ย คน มื้อนี้ต่อรองกันอยู่ครับ นี่ในห้างเวียดนะครับเด้อ ขาวๆ นี่ อันนี้ต่อรองกันอยู่ แน่หลาน มา สวัสดีครับ สวัสดีครับผม ให้เขาเท่าไหร่ เอาหลานด้วยจักบาท ถามว่าหลาน ให้จักบาท ให้เพิ่นจักบาท ในฮอยใหญ่บ้านเฮา โอ้ย ก็ให้เพิ่น 1800 1800 ไหว แล้วให้ 2,500 เพิ่นสิเอา 2,500 นะครับ ทั้งนี้เพิ่นให้ไต่สอง ไต่ 2,000 นะครับ ไต่ 2,000 ไต่ ว่าให้ 18 แล้วขาดกันบ่หลายเด้อล่ะ ไม่ เขาสิให้เจ้าอยู่เด้นี่ ขาดบ่หลาย เออ มันขาดบ่หลายเด้อล่ะ ให้มันขาดทุนครับ อ๋อ ขาดทุน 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 ซื้อมา 12,000 กว่าแล้ว อ๋อ นี่เจ้าของงัวเพิ่นซื้อมาสอง เอามาตัวมื้อนี้ เอามาสี่ เบิดแล้ว เหลืออยู่สาม ใส่ตัวนี้ หนึ่ง สอง เอาแม่ใหญ่ เอาแม่ใหญ่ว่าเท่าไหร่นี่ นี่ 24,000 ท้อง 8 เดือนครับ 24,000 นะครับพี่น้องครับ ท้อง 8 เดือนแล้ว โอ้ย อีกเดือนเดียวก็คลอด เดือนหนึ่งนี่กินน่อง กินน่องครับพี่น้องครับ โอ้ย แม่ใหญ่ๆ นะครับเด้อ โครงสร้างดีๆ ครับ ผู้ใดเอาไปเลี้ยงครับพี่น้อง ตัวนี้สดดี แม่เพิ่นอ่างลึกดีครับ สูงประมาณ 140 นี่แหละครับพี่น้องครับ ใส่อีกตัวหนึ่ง ตัวนี้มองอยากได้คือ 25 ปลายมัน ปลายมัน 25 ปลายมัน 25 นะครับ 12,500 ครับพี่น้องครับ ตัวนี้ ตัวนี้ 8,500 ซาโลเล่ไต่หมื่น ไต่หมื่น ผู้ใดหาราคาไต่หมื่นนะครับ ต่อได้อีก ต่อได้อีก อยากได้ อยาก 8,500 อยากเลี้ยงงัวไต่หมื่นตัวนี้เลยครับพี่น้องครับ นี่ล่ะ 8,500 ราคาต่อรองได้ครับพี่น้องครับ ฝากเบอร์กัน 080 ครับผม 6691761 ครับผม ห้อยหยังเกาะ ห้อยทรง ห้อยทรง มาแต่ทางไหนครับ นี่ล่ะ กันทรลักษ์ บึงบ่ลูนี่ล่ะ บึงบ่ลู กันทรลักษ์เฮานี่ล่ะนะครับพี่น้องครับ อยากซื้ออยากขายโทรเข้ามาครับพี่น้องครับ นี่ เอาไปใส่ละป๊า นี่แล้วไปนี่นะใกล้ ขายแล้วบ่ ฮะ ขายไปแล้วครับพี่น้องครับ อันนี้เพิ่นเบิ่งงัวให้กัน เวียดนามหลายครับพี่น้องครับ มื้อนี้งัวก็คือคัก คนซื้อก็หลายครับ แต่ว่าซั่นตามที่ถามเบิ่งก็ราคางัวเริ่มสูงแล้วนะครับพี่น้องครับ บิ๊กหอยครับมื้อนี้ ถามบิ๊กหอยก่อนนะ ถามราคางัวบิ๊กหอยก่อน หอยคือได้แต่งามๆ มาเถอะครับมื้อนี้ งามครับ งามมื้อนี้ มื้อนี้สีแดง ขายไปหลายเติบได้ปลามื้อนี้ ขายไปหลายแล้วบ่ ครับ หลายตัว หอยคนเก่งเนาะ ขายออกไปยัง ขายแม่ยังลูก ขายลูกยังแม่ โอ้ พี่ครับพี่น้องครับ ขายออกหลายเลยเด้ ขายไปนำ นะครับ แดงๆ อันว่างัวแม่แดงๆ เนี่ยว่าเท่าไหร่นี่ ตัวละหมื่นพันครับ ตัวละหมื่นพัน ตัวละหมื่นพัน หมื่นพันเด้อครับ ของบิ๊กหอยครับพี่น้องครับ แต่ว่าถามซื่อๆ ดอกพี่น้อง เพราะว่าเพิ่นบ่มีเบอร์โทรศัพท์ให้พี่ให้น้องเนาะครับ แต่ว่าให้เบิ่ง นี่ตัวละหมื่นพันนะครับ งัวเพิ่นตัวละหมื่นพัน ของบิ๊กหอย ขายดีครับพี่น้องครับ บิ๊กหอย เหมือนนี่ แม่งามๆ นี่ตัวละหมื่นพัน นี่งัวหมื่นพันเพิ่น จูงไปจูงมา นี่มาตัวเดียวเลย นี่ไหน นี่ครับพี่น้องครับ บังโนน บังโนนมีหลายรุ่นหลายราคาครับพี่น้องครับ บังโนน ห้วย พันธุ์หยังล่ะแบบนี้ ฮะ มาแต่แอฟริกา มาแต่แอฟริกา ว่าเท่าใดเนาะ 4,500 4,500 ครับพี่น้องครับ ว่า โอ้ย บ่ถึง 5,000 บังโนนนะครับเด้อ อ่ะ บังโนนมาหลากหลาย ตัวละ 6,500 ตัวละ 6,500 ครับพี่น้องครับนี่ สี่ตัว สี่ตัว ตัวละ 6,500 ห้าตัว นี่ครับพี่น้อง หกตัวครับ หกตัว ตัวละ 6,500 นะครับพี่น้องครับ 6 36 36,000 ครับพี่น้อง คันเหมา เหมาก็ได้ครับ เหมาก็ถือร่วมกว่าเก่า เออ 6 6 30 อะไรถือบ่ 6 6 36 36,000 เอาเลยครับ เอาเลยครับ เลือกเอา เลือกเอาเด้อครับเด้อ ตัวละ 6,500 ตัวละ 6,500 ครับพี่น้องครับ ตัวดำหนึ่ง ตัวดำมันหมื่นกว่าบาท หมื่นเท่าใดตัวดำเอา เพื่อ ตัวดำนั่นของเจ๊เพิ่น อ๋อ ของเจ๊ แต่ว่าของเฮานี่ล่ะ หกตัวนะครับ เหมาก็ได้ครับพี่น้องครับ ตัวละ 6,500 ครับพี่น้องครับ บังโนนนะครับ บักแอฟริกาเท่าใดก่อน แอฟริกา 4,500 แอฟริกา 4,500 ครับ ครับ แอฟริกาก็มีนะครับ แอฟริกาป๋าเพิ่นนะ นี่แอฟริกาบ่คือหมู่เด้ เออ บ่คือหมู่ กระยงกระเยงนี่แหละครับพี่น้องครับ ใส่ของเบิดแค่นี้บ่ของเฮา แค่นี้ครับ เบิดแค่นี้ ขายไปละสามตัว ขายไปแล้ว 30 ตัวครับพี่น้องครับ สามตัว บ่ ว่าแต่เอามาเป็นโหลดปันน่ะเนาะ เอ้ย สามตัว สามตัวครับ อ้าว ฝากเบอร์ ฝากเบอร์ 063 ครับ 046 ครับ 0563 ครับ ครับ มื้อนี้จังเป็นจังใดคืองัวบางๆ คือเป็นตึงๆ ตึงๆ จังได๋ อึ้งตึง แต่ว่าคนกำลังย่างเด้ คนกำลังสิเข้ามา คนกำลังสิเข้ามานะครับพี่น้องครับ อันนี้ อ่ะ ฝากโซเชียลในโซเชียลว่าจังไดก่อ บังโนนไหม บังโนนโซเชียลว่าจังไดก่อ เฟซไหม โอ้ บังโนน ชื่อเฟซ มนูน กัญญาพันธ์ มนูน กัญญาพันธ์เด้อครับเด้อ ผู้ใดอยากทักไปสอบถามส่วนตัวก็ทักไปได้ ผู้แสบผู้สาวก็ทักไปได้ ทักได้เบิด ทักได้เบิดนะครับ มื้อนี้มันหมานครับผม ครับผม ครับ ครับ สวัสดีครับ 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 หอยของครับพี่น้องครับ โอ้ เอฟซีถามหาหลายเลย สวัสดีครับผม ได้จักตัว ได้แปดครับ ได้แปด เอาร้อยใดมื้อนี้ ร้อยหน่อยก็ น้อยหน่อย หลอดหมื่น ครับ หลอดหมื่นนะครับ เพิ่นสูงแฮงนะครับ ต้องยกขึ้นสูงๆ ก่อนนะ หลอดหมื่น ตัวแม่หรือตัวผู้ ตัวแม่อย่างเดียวครับ ตัวแม่อย่างเดียว มื้อนี้คัดสีเนี่ย คัดสี เป็นงัวเลี้ยงมื้อนี้ งัวเลี้ยง มื้อนี้งัวเลี้ยง บ่แม่นงัวเนื้อครับพี่น้องครับ ผู้ใดอยากซื้ออยากขาย เออ ตลาดเป็นจังได๋มื้อนี้ ราคางัว จักสิว่าจักถือแพงก็บ่ฮู้ ส่งๆ โต ส่งโตเด้อครับเด้อ ผมหาส่งโตเพิ่นว่า ฝากเบอร์ ฝากเบอร์ให้ผู้สาวก่อน 094 ครับ 506 ครับผม ยินดีให้บริการ ผู้แสผู้ ตลอด 24 ชั่วโมง แน่ ผู้แสผู้สาวโทรมาเลย โทรได้เบิด เออ นัดแนะหม่องได้ หม่องไปเอางัวได้บ่ หม่องอื่น มันหมานครับ มันหมานครับ วันนี้ครับ มันหมาน นี่ครับพี่น้อง บังโนนขายของ ขายของดีครับ บังโนน เบิ่งในห้างใหญ่ สวัสดีครับผม ใส่ เอาพิกัดเบิ่งของเฮา แถวนี้แหละครับ แถวนี้อ่ะ ครับ ครับ นี่นะครับพี่น้องครับ เดี๋ยวสนับสนุนเจ้าของฟาร์มงัวก่อนครับพี่น้องครับ 20 กว่าตัว เอามา 20 กว่า เอามา 23 เอามา 23 เหมือน ขายบ่ได้ดอก มันถือแพง โอ้ย บ่แม่นขายดีครับพี่น้อง แต่ว่าขายบ่ได้ เลย ขายบ่ดีครับพี่น้องครับ เดี๋ยวให้เพิ่นไล่ราคางัวให้นะครับ เพราะ เกษตรกรเด้อนี่ เออ พอข่าวๆ นะครับพี่น้องครับ ให้เพิ่นไล่ราคางัวพอข่าว ฝากเสียงไปนำผู้ที่มีส่วนเกี่ยวข้องแน่ ช่วยกันผลักดันให้เกษตรกรอยู่ได้แน่ พอมีราคาเนาะ เกษตรกร มันมีทางเลือกบ่หลาย ครับผม เอาใส่ละ ใส่งัวเฮาเนี่ย เอาไล่ราคาให้พี่ให้น้องฟังเบิ่ง พื่อเพิ่นอยากได้งัวนำ เอาจักตัวหนึ่งเนาะ ครับ ครับ อันตัวนี้นี่ ตัวนี้อ่ะ 11,500 นี่ 11,500 สูง 135 ครับผม สูง เป็นตัวเมีย สูง 135 แม่สาว ผูกกันข้างๆ แม่นของเฮาบ่ แม่นครับ 9,000 ตัวนั้น ตัวนี้ 9,000 พี่น้อง ของนายฮ้อยใหญ่เฮา ของเจ้าของฟาร์มเหมือนเด้อพี่น้อง ครับ ตัวใดอีก เอาคร่าวๆ อีก ตัวนี้ 11,500 นี่ 11,500 นี่ ไล่ๆ ไล่ 13,500 สูง 140 สูง 140 นี่ 13,500 ตัวนี้ดิครับ บักเถิกนี่ครับ บักเถิกนี่ 10,000 หมื่นเดียว หมื่นเดียว สูง 130 หมื่นเดียว สูง 130 นะครับพี่น้องครับ แม่ลูกเป็นของเฮาบ่ แม่ลูก 10,200 นะ 12,000 แม่กับลูกเด้อพี่น้องเด้อ นี่ 12,000 บักหลอดนี่เด้ บักหลอดหรือว่าตัวแม่ตัวนี้ นี่ เฮ้ย ตัวแม่นี่เลยครับ ของเฮามา แม่นครับ เท่าใดเนาะ 3,800 ครับ 3,800 ค่าสม 1,000 เลยนี่ครับ โอ้ สีแดงเครื่องดำ สีแดงเครื่องดำเด้อครับเด้อ นี่เพิ่นว่าคร่าวๆ เนาะ ครับ คร่าวๆ เด้อ อีกได้พี่น้อง ทุกสิ่งทุกอย่างคุยกันได้ เอาฝากเบอร์ให้เพิ่นนะ 089 ครับผม 917 ครับ 6190 ครับผม นายฮ้างมาจากขุนหาญเด้อครับเด้อ ผู้ใดอยากซื้ออยากขาย เกษตรกร เกษตรกรนะครับพี่น้อง ผู้ใดอยากซื้ออยากขายโทรมา อยู่ฟาร์มเพิ่นกะแม่นหลายครับพี่น้อง คันบ่มัก เป็นจังได๋ปลามื้อนี้ บ่ได้ซื้อเลย จักบาทละงัวงาม บ่ได้ซื้อได้ขายเลย ต้องสีคู่ จักบาทงัวงามตัวเนาะ นี่ครับพี่น้องครับ โซนฝั่งนี้กะงัวแน่นคือกันครับพี่น้องครับ เดี๋ยวถามเพิ่นนะ ตัวใดแนะนำครับป๊า ตัวแดงนี่ ตัวแดงอะ ตัวแดงครับพี่น้องครับ ว่า 7,000 17,000 17,000 แม่ ต่อรองหลายๆ แม่สูงๆ ครับพี่น้องครับ สูง โอ้ย ว่าแม่น 150 พุ้นละครับพี่น้องครับ ดูโพขึ้นมาน้อยหนึ่งครับพี่น้องครับ 17,000 ครับตัวนี้ แม่ใหญ่ๆ เอาไปเลี้ยงถึงๆ กับตัวมือ แม่นๆๆ ครับ ว่ามันบ่อันนี้ บัดนี้แม่น ฝั่งนี้แม่นของเฮาบ่นี่ นี่ตัวหนึ่ง แม่นี่ว่าเท่าใดเนาะ ตัวนี้ 3,500 13,500 ต่อรองได้คือเก่า ราคาต่อรองได้ครับพี่น้องครับ เอามาจักตัวมื้อนี้ เอามาสามสี่ตัวห้าตัว แต่ว่าขายไปแล้วเหลือสองตัว โอ้ แสดงว่ามื้อนี้ก็พอไคแหน่ พอไคแหน่ พอได้ขาย เอาฝากเบอร์หน่อยครับ 082 ครับ 86 ครับ 44 ครับ 843 ครับผม กันทรลักษ์เฮานี่ล่ะ กันทรลักษ์นี่แหละครับ ครับ ผู้ใดอยากซื้ออยากขายโทรมาครับพี่น้องครับ เพิ่นเหลือสองครับ เหลือสองตัวครับพี่น้องครับ ครับผม นี่เหลือ เพิ่นว่าเหลือสองตัว เอามาห้าตัวครับพี่น้องครับ ได้ขายไปสาม เบิ่งติล่ะพี่น้อง บรรยากาศแยกกันช่าง แบบนี้มันเป็นตาย่างให้พี่น้องครับ คนซื้อคนขายมันหลาย คนมาเบิ่งก็หลายครับ อย่างน้อยๆ ก็ยังมีคนมาเบิ่งงัวจังซี่นะครับ อย่างน้อยๆ ก็ยังมีคนมาเบิ่งงัว มันเลยเฮ็ดให้บรรยากาศมันแปลกตาไปจากหม่องอื่นนะครับพี่น้องครับ หม่องอื่นนี่มันสิมีแต่นายฮ้อยนายห้าง แต่ว่าอยู่นี่มันมีเกษตรกรมาย่างครับ มันก็เลยเป็นตาย่างครับพี่น้องครับ พื้นที่ก็กว้างขวางครับ นี่ครับพี่น้องครับ อีกโซนหนึ่งนะครับ โซนฝั่งนี้ก็งัวหลายครับพี่น้องครับมื้อนี้ ผมก็เสียเงินให้เขาเจ้าอยู่ สาธุ ผมสาธุไปแล้ว แต่ว่ามื้อนี้เป็นว่างัวแพงนะครับพี่น้องครับ ผมก็ตามที่ถามเบิ่งก็คันงัวไคแหน่ไคแหน่ก็แพงครับพี่น้องครับ อ่ะ เป็นจังไดครับมื้อนี้ กำลังขายบ่ค่อยยังหลาย ฮะ ยังหลาย ยังแซวอยู่ บ่ปานใดบ่ บ่ปานใดบ่ บ่ปานใด บ่ปานใด 18,000 บ่ลดจัก บังจากมาเลครับผม สวัสดีครับ เป็นจังไดครับมื้อนี้ อันนี้ได้ไม่เยอะ ได้แพง วัวแพง สรุปว่าวัวแพงวันนี้ วัวแพงครับพี่น้อง อาจารย์ ข้างบนแพง ข้างล่าง อ๋อ ครับ ครับผม ซื้อยาก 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 วันนี้ซื้อยาก เมื่อวานเหรอครับ เมื่อวานอยู่ส้มป่อย ก็วัวตัวผู้น้อย อ๋อ ก็ไม่ ได้อยู่ ก็ 10 กว่าตัว เมื่อวานก็ถือว่าได้อยู่ ได้ 40 กว่า วันนี้ได้ 10 ตัวอยู่ อ๋อ วันนี้เพิ่งได้ 10 ตัว เพราะว่าวัวแพง ปกติที่นี่จะถูกกว่าเพื่อนนะ ของมันแพง อ๋อ แต่ว่าของสเปคมันแพง นี่ครับพี่น้องครับ บังจากมาเล ขอบคุณครับผม ขอบคุณครับ บังจากมาเลนะครับเด้อ เพิ่นก็บ่ได้สัมภาษณ์เพิ่นโดนครับ เสียงโทรศัพท์เพิ่นดัง ก็เลยปล่อยเพิ่นไปครับพี่น้องครับ หางนกครับพี่น้องครับ สวัสดีครับผม ครับผม สวัสดีครับ เป็นจังได๋มื้อนี้ คือเก่าครับ คือเก่าคือ ราคาก็ผู้นำบ้านซื้อมาก็แพงครับ แต่ว่าอยู่ตลาดก็ราคาก็ ราคาส่งอยู่ ราคาส่ง แต่ว่าตลาดนี่คือ แต่ว่าราคาตลาดก็ถืกครับ แต่ว่าราคานำบ้านแพง อ๋อ แต่ว่าซื้อมาขายบ่ได้ อ๋อ ซื้อมาขายบ่ได้ เพราะว่ามื้อนี้เป็นงัวแพงเด้มื้อนี้ แม่นครับ แพง เวียดเขาหลาย เวียด เวียด เวียดครับ แม่นครับ อยากไปซื้อซ้ำแมงพวกเขาหาจังสิไปขุนครับ อ๋อ แต่ว่าราคามันขึ้น ราคามันขึ้นแม่นบ่ แต่ว่าพี่น้องเขาก็เลี้ยงไว้ไปเรื่อยๆนะครับเนาะ แม่น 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 ราคางัวขึ้นนะครับพี่น้องครับ หลายๆคนก็ว่างัว ราคางัวแบบ ขึ้น คือหมายความว่า มันขยับขึ้นนะครับ แต่ว่ามาขายตลาดมันอาจสิยากแน่ มาขายตลาดก็มีว่าไง มีแต่พวกแขย่องกันนะ ครับ พวกนายฮ้อยกับนายฮ้อยย่องกันนะ ครับ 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 บัดนี้คือในบ้านเราก็เห็นราคาเขาว่าเขาก็ขึ้นนำราคาใช่ไหม ครับ ครับ แต่ว่าขึ้นจักหน่อยอยู่ดอก ใครก็บางเดือน 2 เดือนมา แม่น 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 ตามที่ถามก็งัวก็ปรับราคา อาจจะเป็นขายฝืดๆแน่ แต่ว่าก็งัวขึ้นนะครับพี่น้องครับ แต่ว่ามันขึ้นนั่นแหละครับ เพราะว่าถามในห้างมาเลก็ว่างัวแพงมื้อนี้ แล้วก็สเปคงัวหายาก แต่ว่าก็โอกาสทางหน้าก็บ่แน่นอนครับ ผมคิดว่าราคาเนื้อสิอาจปรับตัวขึ้นก่อนหน้าจะปีใหม่นี่ครับ ครับ คิดว่าขึ้น คันคือสิมาขาย 250 60 คิดว่าเคียงเนื้ออยู่บ่ได้ เพราะว่าหยังก็คือค่าใช้จ่ายน้องๆไปอีก อาจจะปรับมา 300 คือเก่า ครับ อาจจะปรับมา 300 คือเก่าราคานี้ ครับ ก็รอชมต่อไปครับ ครับ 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 ทางนบเด้อครับเด้อ มื้อนี้ได้จักตัวมื้อนี้ กำลังได้สี่ห้าตัว กำลังได้สี่ห้าตัว เอาฝากเบอร์นะ 061 ครับ 131 5092 ฝากพี่น้องเฮานำเด้อครับเด้อ ครับ ผู้ใดอยากได้งัวไปเลี้ยง ผู้ใดอยากได้ควายไปเลี้ยง ครับ มีทุกไซส์ทุกร้อยครับ มีทุกไซส์ทุกร้อย อยากได้เนื้อเนาะ ตั้งแต่ 5,000 ไปฮอดจนฮอดหลักหมื่นนะครับเนาะ พี่น้องเฮาก็ อาชีพเฮาก็คือเลี้ยงงัวเลี้ยงควายนะครับเนาะ ครับ เกษตรกรบ้านเฮาก็เฮ็ดไร่เฮ็ดนาไปนำ ครับ เลี้ยงงัวให้พร้อมนะครับ อาชีพเสริมของเฮา ครับ แม่มันติล่ะ นี่ ครับ ขอบคุณครับผม สวัสดีครับ สวัสดีครับ